โลชีจะว่าเนาะมาเตสอาสาวเตปีลีลาเจวิงาเชเซกูกูเนี่ยตุนิบารุสาตอมาพิเดดีวิงาเชเซกูเทมาก้องเซในงานตัวพื้นที่ปูอุดเด็กกับท่าชีสุบิโดมาไอ้เขาเสียเอามาบุญจะมาเราเซเลบิโดมาซาตบุกที่ป่าเลยเนาะอ่าเราที่เทมาสโลชีที่วิงาเชเทมาสโลชีจะมาเราตัวใหญ่เลยบุญเนาะที่ปีนี้เดียร์ลีบานะใส่ตัวชงงเชียพี่พบยาทาราจะมาเราตัวใหญ่มาเตะแค่จริงอ่ะอังเงยโตเซตีโตเซลีเทกะเจ้าใหญ่เลยบุญเนาะไอ้เทนี่มายาวชิลาราพี่เตะดีมาเตะงาอังเงยเนเซตีมาโตเสียที่พี่อาจจะเกี่ยวทุกที่พี่อาจจะเกี่ยวพี่สวยท่าดอแต่ยานคู่ปนน้อแต่ยานคู่พี่เตะลู่เตะกูตัดชีนิสัยต่อแต่ยานเนี่ยไอ้ทองยีพับยาจีนิสัยต่อแต่ยานแต่ยานคู่กูชงงบีดอมาปนน้อไอ้ดียาอาพี่ไอ้ดีเอามาไอ้ดีเอามาชงงบีดอมาดีปิญญาแต่ยานเนี่ยใส่ต่อดีปิญญาแต่ยานลีบ่าวเสียบีดอมาจะว่าดีแค่ที่เสกูเทมาซาโตะบุกที่ป่าเลยมันน้อดีเทมาสโลชีจะว่าดูปิญญาแต่ยานลีบ่าวลบโยระคามาบ่าวตัวยานเนี่ยสโลชีปัตมาตะคุกะกวาชีชีนาตะคุกะเจงสูจีพิโลชีมะกาวมุโกต้นหลานชีเนยาตูโกชิชีโซปิโดมาบ่เนาะไอ้ดิปัญญา4บาโกทับปิโดมาจัวโรซาตอมาဖြစ်တယ်ไอ้ปัญญา4บาแท้มาဆိုလို့ရှိရင်ဒီနေ့ဓမ္မဟောခိကာလမှာဗောเนาะဓမ္မဟောခိကာလပညာတရားဆိုင်ရာဆိုင်ရာဆိုတဲ့ဒီပညာချက်ကိုဘုရားကဒီနိုင်ငံတော်ခိနိုင်ငံတော်ဒီပညာတရားတိတ်ထဲကိုဗောเนาะဘုရားကပြန်လဲမှဖြည့်ဆွတ်ပေးတည်တာမကအဲ့ဒီနိုင်ငံတော်ခေတ်နဲ့ဆိုင်တော်ဒီပညာတရားတိတ်ထမှာဘုရားကပြန်ပြီးတော့မှပြောင်းလဲစေတာဖြစ်တယ်ဆိုတဲ့အရာကိုကျွန်တော်တို့တွေ့ရတယ်ဗောနော်ဒီပညာလေးချက်အဖြစ်ဘုရားကဒီနေ့ကျွန်တော်တို့ကိုဘုရားပြောင်းလဲစေတဲ့အရာအဖြစ်ကျွန်တော်တို့ဘလို့အသက်ရှင်ရမလဲဆိုတဲ့အရာအဖြစ်ကျွန်တော်တို့မြင်တွေ့ရတာဖြစ်တယ်ဒီပရမခေါင်းစဉ်မှာဆိုလို့ရှိရင်ကွာရှေးချင်းနဲ့ဆက်လျက်ရွေးတဲ့ပညာတရားပရမပညာတရားတစ်ချက်ကကွာရှေးချင်းနဲ့ဆက်လျက်ပြီးတော့မှအဲ့ဒီပညာချက်ကိုပရမဦးဆုံးကျွန်တော်တို့စားတော့ရတာဖြစ်တယ်အဲ့ပညာတရားကကြတော့ဘောနော်ဒီပညာတရားဟောင်းထဲမှာဆိုလို့ရှိရင်ကွာရှေးချင်းနဲ့ဆက်တဲ့အကြောင်းအရာကပညာတရားဟောင်းမှာဆိုလို့ရှိရင်ဘာလို့အားဖြစ်ကွာရှေးလို့ရလဲဆိုလို့ရှိရင်ဖြက်စာအားဖြစ်ကွာရှေးလို့ရတယ်ဆိုပြီးတော့မှကျွန်တော်တို့တွေ့ရတာဖြစ်တယ်ဘောနော်တကယ်လို့လင်မယားတဲ့ရဲချားထဲမှာဆိုလို့ရှိရင်တကယ်လို့ကွာရှေးမှာဆိုလို့ရှိရင်ဒီဓမ္မဟောင်းခေတ်ကာလမှာဆိုလို့ရှိရင်ဘာအားဖြစ်ကွာရှေးလဲဆိုလို့ရှိရင်စာရေးပြီးတော့မှဘောနော်အဲစာကွာရှေးပြဆဲစာကိုရေးပြီးတော့မှပဲဒီလင်မယားရဲ့ကြားမှာကွာရှိလို့ရမှာဖြစ်တယ်ဆိုတော့အရာပေါ့နော်အဲ့ဒီအရာကပါလို့ဆိုလို့ရှိရင်ပညာတရားဟောင်းထဲမှာကျမတို့တွေ့ရတာဖြစ်တယ်တကယ်လို့ကွာရှိမှာဆိုလို့ရှိရင်ပြဿကိုရေးပြီးတော့မှပဲကွာရှိရတာဖြစ်တယ်ပေါ့နော်အဲ့ဒီအရာအဖေးကွာရှိလို့ရတာဖြစ်တယ်ဒီဓမ္မဟောက်ခေကာလမှာဆိုလို့ရှိရင်ဒါပေမဲ့လည်းအဲ့ဒီဓမ္မဟောက်ခေကာလမှာဖယားကပေါ့နော်အထူးသဖြင့်လူတွေရဲ့စိတ်နှလုံးခိမာမှုကြောင့်ပေါ့နော်ဖယားချက်ပေးလိုက်ရတဲ့ပညာချက်ဖြစ်တယ်ဆိုတဲ့အရာကိုလည်းတွေ့ရတာဖြစ်တယ်ပေါ့နော်နည်းအဖြစ်ပြောမယ်ဆိုလို့ရှိရင်ပညာတရားနဲ့ဆိုင်တဲ့အရာဆိုလို့ရှိရင်ဘောနောတကယ်တော့ဖခင်ရဲ့အကြံစီရွယ်ချက်ထက်မှမပါဘူးဆိုတဲ့အရာကိုလည်းကျွန်တော်တို့ပြန်မှဆေးချရတယ်ဘာလို့လဲဆိုလူတွေရဲ့စိတ်ခိမာမှုကြောင့်ပဲချပိလိုက်ရတဲ့အရာဖြစ်တယ်ဆိုတာကိုလည်းပြန်မှစားတော့ရတယ်ဘောနောဒါကြောင့်မို့ဒီထက်မှသူကပြောထားတယ်အစကနဦး၌ရှိသောအကြံစီတို့အတိုင်းမဟုတ်ပြီဘောနောဒီအကြံစီကဖခင်ချပိလိုက်တဲ့အရာကတကယ်တော့အစအူကနဦးကတဲ့ဟိုကဖခင်ရဲ့အကြံစီထက်မှမပါဘူးဆိုတဲ့အရာကိုနားလည်ရတာဖြစ်တယ်ဘောနောနည်းအဖြစ်ပြောမယ်ဆိုလို့ဟုတ်ရှင်လူနဲ့ဖရားနဲ့ဈာမှာဒီနေ့ဖရားဆက်ဆက်ဖြစ်ရှိရတဲ့အပိုင်ကတာလူနဲ့ဖရားရဲ့ဈာမှာဆက်ဆက်ဖြစ်ရှိရတဲ့အရာအဖြစ်ဒီပညာချက်ကိုဖရားကပေးလိုက်ရချစ်ဖြစ်တယ်ပေါ့နော်။ဒီနေ့အဖြစ်ပြောမယ်ဆိုလို့ရှင်ဒီဖရားရဲ့အကြံစီစီမံဂိတ်ထမှာတော့မပါဘူးဆိုတဲ့အရာကိုကျွန်တော်တို့နားလည်ဖို့လိုရတာဖြစ်တယ်ပေါ့နော်။ဒီအရာကိုဖတ်ချင်အဖြစ်ဒီနေ့ဖရားရဲ့စိတ်နှလုံးတော်ကိုကျွန်တော်တို့တွေ့ရတာဖြစ်တယ်ပေါ့နော်။ဘာကြောင့်လဲဆိုလို့ရှင်ဖရားရဲ့စိတ်နှလုံးတော်ကဘလို့လဲဖရားဖြစ်စေချင်တဲ့အရာနဲ့မဖြစ်စေချင်တဲ့အရာကဘာလဲဆိုတဲ့အရာကိုကျမတို့ပို့ပြီးတော့မှနားလဲစီတာဖြစ်တယ်။ဖခင်ရဲ့စီမံကိန်းအကြစီရွယ်ချက်ကတစ်ခုပဲရှိတယ်။ဘာလဲဆိုလို့ရှိရင်ဖခင်ရဲ့အကြစီတော်အတိုင်းထိုင်းမြန်လက်ထက်ချေအမှုကိုပြန်လဲရယူချေဖြစ်တယ်နော်။ဖခင်ရဲ့အကြစီကတော့ဟိုကွဲပြားစေတဲ့အရာ၊ကွာရှိစေတဲ့အရာမပါဘူး။ဖခင်ရဲ့အကြစီကတော့ထိုင်းမြန်လက်ထက်ချေကိုပြန်လဲရယူချေပဲရှိတယ်။အဲ့ဒီကနဦးကတဲ့ကဖခင်ရဲ့အကြစီဖြစ်တယ်ဆိုတဲ့အရာကိုနားလဲရတယ်ပေါ့နော်။ဒါကြောင့်မို့ဒီကွာရှိချင်းနဲ့ဆိုင်တဲ့အရာကိုဒီနေ့ကျမတို့ကဒီအရာကိုပညာတရားရှိပါတယ်ဆိုပြီးတော့မှအခွင့်ရေးယူလို့မရဘူးဆိုတဲ့အရာပေါ့နော်တကယ်တော့ဖရားရဲ့စီမံကိန်းထက်မှမရှိဘူးဆိုတဲ့အရာကိုပြန်ပြီးမှစားတော့ရတာဖြစ်တယ်ပေါ့နော်ဒီဓမ္မတိထက်မှကြတော့ဒီပညာတရားတိထက်မှဆိုလို့ရှိရင်ကြတော့တဲ့ကွာရှိချေမှုကဘာအဖြစ်ကွာရှိလို့ရလဲဆိုလို့ရှိရင်တဦးတယောက်ကပေါ့နော်မတရားသောမိထုံမတဘာပေါ့နော်မတရားသောမိထုံပြုချေမတဘာကွာရှိလို့မရဘူးဆိုတဲ့အရာကိုတွေ့ရတယ်တကယ်လို့သာဒီအိတ်ထောင်ရေးထက်မှဆိုလို့ရှိရင်ဖောက်ပြချေပြုမယ်မတရားသောမိထုံပြုမယ်ဆိုလို့ရှိရင်အဲ့ဒီအရာအဖြစ်ဆိုလို့ရှိရင်ကွာရှိလို့ရတယ်
แต่แกรู้ดูฟุกฟุกชอบเพียบเพียบแต่ช้าใกล้ซาชอบเพียบเพียบบ้าเจ้าอยากแบบเพียบเพียบบ่เนาะไปรู้แบบเพียบเนี่ยติดเพียบสิไอ้ท่านี้อยากจะมาสรุปสิกว่าชีลมันยาวสุดได้ยาตัวยาเด็ดที่จะมาติดดีปิญญาเดียติดเท่ามาจ้าดอกดีปิญญาเดียติดเท่ามาสรุปสิกว่าชีลยาได้ยาคู่เบสิได้ยาบาลสรุปสิมันเดียวต้องมีทั่วกูพิวเลยได้อาคามาสรุปสิไอ้ดีอยากก็กว่าชีลยามาพิเตไอ้ดีเศรษฐียาวต่อไปสรุปสิกว่าชีลยามาพิเตสุดได้ยาตัวยาบ่เนาะแต่จะมอยิชูตะกี้ยิชูอีสกัดดอกยาสรุปสิเดียกว่าชีชีมุพิโลยาได้อาจจะคู่เบสิได้ยาบาลสรุปสิมันเดียวต้องมีทั่วพิวชีสุดไปจะมาพิวทาราตัวยาเลยบ่เนาะไอ้ท่านี้มาสรุปสิบลาเบสิบสิบเป็นนิติพิเศษบลาเบชินิโซนิติพิเศษกว่าชีลไม่ยาบูสุดได้ยาสุดได้เจ้าอย่างจะมาตัวยาละพิเตบ่เนาะไอ้ที่ไอ้ท่านี้ยันเราจูบชูเพี้ยนไหนได้อาจจะนักคู่ชีเดชีเดอาจจะตัวยาเดปานมาดูคู่บาลสรุปสิตัวอู้ตัวยาวกับตัวอู้อู้กับตีนมาเบ่บ่เนาะตัวอู้ตัวยาวกับตีนมาเบ่กว่าชีลยาไอ้ที่ตีนบิสรุปสิเราไอ้ท่านี้กับอารมณ์นี้เนี่ยกว่าชีพีดาพี่เจ้าเนาะน่าจะคู่กับบาลสโลชีมันจะย้าต้องมีทว่าพี่เบ้พบยาจีอาพี่เนาะไอ้พบยาจีอาพี่เบ้ไอ้ดีพยายามใช่ไหมที่ไอ้ท้องที่ไอ้ท้องยึดมาสโลชีดีลิมยาเยจามาสโลชีพบยาจีอมูพิบีสโลชีแต่ก็รับยาป้อนนี่ยึดมาเนาะพยายามใช่ไหมไอ้ดีไอ้ท้องยี่กาไอ้ดีไอ้ท้องยี่กาพยายามใช่ไหมชอบพี่พี่ตาพี่เจ้าสุดได้อย่างน่าเลยอะไรพี่เจ้าเนาะดีลมโยอมูกพิมเมที่พบยาเจ้ามูกพิมเมสโลชิพยาชิมาอาจารย์มูวิโดเดไอท็อปชิเตสุดได้อายาโกมีอะไรพิเตวันนั้นแล้วจะมูที่ปัญญาเดียติเทมาสโลชิปัญญาเดียมันเดียต้องมีทว่าพี่พิชิอาพี่เบไอท็อปกูมันนั้นกว่าชิโลยาอะไรพิเตสุดได้อายาโกยามีมามีตัวอะไรพิเตวันนั้นแล้วจะมูทุกโชตอายากาเดทุกโชตอายากาไอดีอายาโกไอดีอภิโกมันนั้นอภิมันจะย่าต้องมีทงมันนะมันจะย่าต้องมีทงอย่าจู่ลงมือกูคุยยืมอยู่ปีละมาคุยเก่าอยู่ปีละมาไอ้ทงกูไอ้ทงดีเกวี้ยชิกูมันนะไอ้ทงเกวี้ยชิกูตัวรู้ชื่อเลยสูบปีละมาบนนะไอ้ดีมันจะย่าต้องมีทงอย่าอภิจู่ลงมือกูไอ้ดีคุยยืมอยู่ปีละมาไอ้โลคุยยืมอยู่ละไม่ยากบุษได้ยาวเลยตัวอย่างมันนะเด็กคุกเด็กเกลือแต่ตัวแต่ไอ้ดีอภิกูล้มมีเมสุลุชีอภิกูล้มมีเมสุลุชีไอ้ลูกะอภิคุยโลยาได้อธิอภิคุยโลขายาได้อธิเนตัวโบชีเดตัวอภิคุยโลมาขายาเป็นแนวไอ้ทับพิโลไม่ยากตัวเวลาที่ชีเดเลสโลชีพยายามปิญญาเดียยาโลชีเวลาที่พี่เดเลสโลชีมันเนาะตัวพิมีเนี่ยดาวมาตัวอภิคุยโลยาขายาได้อธิแต่ตัวชีเนี่ยมาพี่เดมันเนาะดียากระเดกเกสโลชีรวยได้อายาแล้วบ่ฮู้บุตรเกวเข็คเขได้อายาพี่เดสุดได้อายามีอะไรมันเนาะพยายามชีมาโลชีเลยดีปัญญาเดียติดเทมาสโลชีปูบิดมามีมาเลยสุดเลยอยากจะบอกว่าตัวอย่างแบบเช่นเดียวกันแล้วจะมองคุยยี่เลยคุยกับยูบิดมามันจะย้ายตัวเมทัลยูพบยาโลพบยาโลคุยโลยาเดี๋ยวสมัยไอ้โลคุยกับยูโลไม่ย้ายตัวโลแต่เกลือตาโลมินิเคดังมาเดี๋ยวพี่คุยโลขายาเดียติดีอยากจะพยายามมาจะมาดูสิ่งที่มาสโลชีดีพี่คุยโลขายาเดียติสโลชีรวยได้อย่างมโหบุสุดได้อยากจะมาดูสิ่งที่อย่างแบบเช่นเดียวกันแล้วจะมองดีอยากก็แต่แกพยายามนี่แต่ตัวอย่างมโหบุษุได้ยาวเลยจวบนมีตัวอย่างแต่แกรู้เอ๊ะดีพอพยายามแต่ยาวก็พี่จุลมีบิดามาพี่จุลมีบิดามาตัวก็ดีน้องท่านไม่ยาวเป็นแบบนั้นพี่คุยรู้แค่โบยาแท้โบบิดามาน้องท่านไม่ยาวเป็นถ้าบิดามาจุลไม่สูรุษีดอกไอ้โลถ้าจุลชี้การดอกพยายามไม่ใส่ดอกบุษุได้ยาวมันพยายามพยายามสีที่มันไม่ชี้ดอกที่แท้มาสูรุษีแบบเยอะท่าเลยสูรุษีไอ้ดิลูกาบ่เนาะไอ้ดิโลมิโอโลเมโซโลชีชานาติยะอยากที่ตั้วบีบ่เนาะแล้วพยาเยปิญญาเตยออกมาแล้วไม่ชื่อดอกพยาแท้มาแล้วไม่ชื่อดอกอภิเผ่มายောက်ตั้วบีพยาเนี่ยไม่ใส่ดอกผู้สุดะตบจมเราတွေ့ရတာဖြစ်တယ်ဗောเนาะชานาတော့အရာမျိုးဖြစ်သွားပြီဆိုတဲ့အရာကိုတွေ့ရတယ်ဒါပေမဲ့အဲ့ तू ကအဲ့လိုမျိုးပြုတ်ပြီဆိုလို့ရှိရင်ကြာခဲ့တဲ့တူဦးကဗောเนาะတစ်ဖက်မှာလူတယောက်ကတဲ့လုတ်ကေးတွားပြီဖြစ်တည်ဗောเนาะ तू ကအဲ့လိုမျိုးပြုတ်မိပြီဆိုလို့ရှိရင်တစ်ဖက်မှာကြာတော့တယောက်ကလုတ်ကေးတွားပြီဆိုတဲ့အကြောင်းကိုတော့ကျွန်တော်တို့အဲ့ဒီအရာကိုတော့ကျွန်တော်တို့တွေ့ရတာဖြစ်တယ်ဒါပေမဲ့လည်းဗောเนาะဒီအရာကိုကျွန်တော်တို့စီချေနေရင်းနဲ့ဖတ်နေရင်းနဲ့တွေ့နေရင်းနဲ့ဘယ်လောက်ထိအရေးကြီးတယ်လဲဆိုတဲ့အရာကိုတွေ့ရတာဗောเนาะဒီအိမ်ထောင်ရင်းနဲ့ဆိုင်တဲ့အရာကိုတကယ်အရေးကြီးတယ်ဖြစ်တယ်ဆိုတဲ့အရာကိုလည်းကျွန်တော်တို့မြင်ရတာဖြစ်တယ်ဘယ်လောက်ထိဖျားကဒီအရာကိုမနစ်သက်ဘူးလဲဆိုတဲ့အရာဗောเนาะအဲ့ဒီအရာကိုကျွန်တော်တို့စီချေရတာဖြစ်တယ်ဒါကြောင့်မို့ဗောเนาะဒီအရာကိုကြည့်ချေရဖြစ်ဖျားကလူနဲ့ဖျားရဲ့ချားမှာဆက်ဆံရေးဖြစ်တဲ့ဖျားလှုပ်ဆောင်နေတဲ့ဖျားရဲ့နီလန်ဒီပညာတရားအသိဆိုတဲ့အရာကိုကလည်းဗောနောအမြင့်မားသောအရာဖြစ်တယ်ဆိုတဲ့အရာကိုကျွန်တော်တို့မြင်တွေ့ရဖြစ်တယ်တကယ်တကယ်ဆိုလို့ရှိရတဲ့ဒီအောက်မှာဆိုလို့ရှိရေးထားတာဗောနောတကယ်တော့ကျွန်တော်တို့ခုနပြောသလိုဒီတရားသမီးထောအဖြစ်ခွဲလို့ရတယ်တာကျွန်တော်တို့ဒီပညာတရားဖျားတာထောက်ထားတယ်ဆိုပေမဲ့လည်းတကယ်တကယ်ဖျားရဲ့စိတ်နှလုံးတော်က
เอริมาเรามาไม่ใช่บุสุดเดียวจะมาโน้มเยียร์ก่อนเนาะแล้วจะมาดีเนี่ยจะมาโน้ยเอาชีสได้ดีในงานเราตามแม่พี่ได้ก็จะมาจะมาโน้ยในงานเราตาเยอะแต่ต่างกับตัวเนี่ยชีบุลุเลยสุลุชีพยายามเส้นเราโดนเนี่ยเบจะมาโน้ยชีบุแต่ชีบุอยากด้วยยืดจีรับพี่เต้ดีปีนี้เดียร์ก็มีคบอยู่บิดามาดีปีนี้เดียร์ก้าวชิมก้าวชิบบมามีคบอยู่บิดามาดีอย่างกว่าคุยยืดอยู่บมหัวเนาะดีปีนี้เดียร์ก็จีบิดามาอ้าวเวลอยากเดเวลามีอาบุสุบิดามาเอริฮาวใช้ใกล้บิดามาจะมาดูอัตชีลมียาวจะมาดูในงานรัวตาเลยก็จะดูพยายามเส้นตัวเส้นลูดอนเนี่ยอัตชีอะไรพี่เด็กเด็กเราพยายามก็ตัวเส้นลูดอนสูงลุชีเด็กเลือดที่มีอาชีพตัวเด็กก็รู้อีมูลกันอู้ปูซามาเด็กพยายามเขตีเขตบดอู้ตัวสินีดอู้โกสีมาทาชิพี่ตีพยายามก็เด็กเราเลือดที่มีอาชีพตัวสูงลุชีกันอู้สีสีก็เดียวกันแต่พยายามเส้นเราตอบพี่เต้พยายามสีมาเกย์พี่เต้ดีพยายามสีมาเกย์อ่ะพูดมาเป็นจังหวะโลกาดีพยายามในงานรัวตาอาโลกาเนาะทีนี้เอ็ดดี้พยายามสีมาเกย์เนี่ยพยายามเส้นเราตอบมาเป็นจังหวะโลกาเตชี่มาพี่เต้แต่สรุปสิพยายามสีมาเกย์เนี่ยพยายามกันอู้พยายามสีมาเกย์บาลสรุปสิเขโปตอู้เนี่ยสินีเขโปตอู้เนี่ยสินีตอู้ก็เป็นสีมาทาราพี่เต้เอ็ดดี้อยากจะจังหวะโลกาตัวบ่เนาะจังหวะโลกาตัวพยายามทำมาดีทาร์ได้อายาพี่เต๋อสุดเลยอายาจะมาโน่นอะไรอายาพี่เต๋อเขโปก็ตัวอู้สินีก็ตัวอู้เบพยายามก็สีมาทาร่าสีมาทาร์ชิพี่เต๋อสุดเลยอายาจะมาตัวอายาพี่เต๋อบ่เนาะแต่ดีอยากก็พยายามเด็กพยายามเส้นลูกตัวเท่ากันเนี่ยทั้งหลายได้อายาพี่เต๋อพยายามพิสิจิเดอายาพี่เต๋อพยายามพิสิจิเดอายาก็ปีนี้เดียร์อัติโกพิสิปีนั้นมาโอ้ดีอายาบ่มาบ่เนาะกว่าเชื่อพ่ออยากเป็นมหัศจรรย์พยายามพิสิจิได้อยากก็โนอู้อาศักดิ์เดียวกับพยายามพิสิจิได้อยากบาลสโลเชคิปุตโนอู้เบจินิตโนอู้ก็เป็นพยายามก็สีมาทาราพิเตสุดได้อยากโนพยายามมาสาตัวราพิเตแล้วจะโม่เด็ดตัวต่อเลยเด็กกูยุคมุกการะก้องเกมยาอินในงานรถดีลาตีเนี่ยมีเด็ดกว่าเชื่อใจสายันกว่าเชื่อใจสายันอีปีนี้เช็ดตีเด็กเจ้าเล่เข็ดตีเนาะทีนี้พยายามกว่าเชื่อใจสายดอกอายาปีนี้เช็ดพยายามก็เจ้าเล่เข็ดละคิดเองสุดได้ยาวตัวอะไรพยายามกับลูกยังเล็กแค่ตัวเล็กสุดลุ่ยอาศะตัวหนูในสีตัวพี่เด็กเขียนจะสีอะไรเล็กแค่เชื่อมุกยังเล็กยังอยู่เฉยๆดีทีนี้พยายามกับเบาพี่ยังเล็กสุดเล็กสุดลุ่ยกันหนูอาศะก็เดียวกันเล็กแค่เชื่อมุกแบบพยายามกับยังเล็กยังอยู่รับพี่เด็กแต่ก็พยายามยังสีมาสุดลุ่ยเล็กแค่เชื่อมุกแบบสีรับพี่เด็กกว่าเชื่อเชื่อมุกสุดามีสีเนาะอะไรกับกันหนูพยายามจะสีจะก็เดียวกันสีเนี่ยรับพี่เด็กกว่าเชื่อเชื่อมุ่งมาพยายามทำมาไม่ใช่หรอเนาะไอ้ดีอย่าพี่จะมาโน้มเยียร์อะไรพี่เด็กแต่เจ้าดีอย่าจะมาโน้ยในงานรัวตาเลยเยอะแต่เชื่อเชื่อไม่อแต่เชื่อยังไม่อายาพี่เด็กสุดเลยอายาตัวใหญ่เลยแต่เจ้าโม่เด็กอาศะตัวหนูด้วยพยายามคิดที่อาดาพูกว่าเชื่อเชื่อเสมกว่าเชื่อเชื่อเสมมุดใจต้องมโหตัวใจเท่ามากกว่าเชื่อเชื่อเสมชีในมีเจ้าลูกพูอีวันหนูต้องมโหต้องอู้กับภาษาตัวมูเด็กที่มาแล้วจะมาโน้มเยียร์อะไรบ้างเนาะพยายามเด็กอาศะนู้อาศะอุกเดียวกับพยายามอาดาวุพัสดีเข้ามาบ่เนาะกว่าเชฟยาเซโบยาตัวแต่เขาพี่นัดเขากว่าเชฟโบยาตัวพยายามจะสิเทมาไม่ใช่พยายามสับพัสดีก็เดียวกับเอวัตอู้พี่โลเชียนัดอู้เลยไม่ใช่บ่เนาะพยายามตัวอู้เบพัสดีทาร์สุดได้ยาบ่เนาะไอ้ที่ยาโกน่าเลยยาแบบเช่นเดียแต่จะมองพยายามสีพยายามปีนี้อายาพยายามปีนี้ดอกอายาสโลเชียพยายามจะเล่นสุดได้ยากะเอวาสุดาตัวอุเบชีเด็กเนาะเอวาสุดาตัวอุเบชีเด็กพี่โลชีกว่าเชื่อเชื่อสุดากาเลยน่าจะใจสุดาไม่ชีบูสุดาอยากเลยจะมาลุ้นน้าเลยอะไรพี่เด็กแต่พยายามพยายามเลยพยายามสุดาสีพยายามเลยพยายามสุดาปีนี้พี่เด็กสุดาอยากเนาะจะมาลุ้นน้าเลยอะไรพี่เด็กแต่จะมาดีนี่จะมาลูกาดีพยายามนั่นลงตาพยายามเสกตัวจะมาลุ้นยาชีขาสายบิสโลชีเนาะดีนี่พยายามกว่าเชื่อเชื่อมุกเล่มขับบูสุดาอยากน้าเลยพูดอะไรแต่ดีอยากจะมาลุ้นแต่ในสุดาอยากเลยพยายามแบบพี่เต๋สุดได้ยังวะเนาะไอ้ดีอย่างพี่จะมาลุกยันเลยมาซีจีอะไรพี่เต๋แล้วจะโม่เดี๋ยวทุกคนเนี่ยเดี๋ยวลุงเงี่ยเดี๋ยวมีอะไรสักมาเนาะลุงเงี่ยเดี๋ยวมีอะไรสักกูทุกทีพี่พยายามไม่อยากจะคุกกับอะไรสักลูกชีลุงเงี่ยเดี๋ยวมีอะไรสักทุกคนเนี่ยแต่ที่ท้าโบลูอาดับพี่เต๋วะเนาะพยายามใช่ไหมเดี๋ยวพยายามอีตามมีตุ้มยามีเตียเขาเนี่ยกว่าเชื่อใจมาพิวยาบ้าสุกจะมาวะเนาะพยายามตาตมีอาโลพยายามตาตมีอาโลพยายามในงานเราตาอาโลกูกว่าเชื่อใจอมุกูมันพิวยาบูสุดได้ยาเนาะไอ้ดีอยากว่าที่พูดลูอาดับเช่นเดียดจะมาลุงเงี้ยเด็กก็ที่คุณเนี่ยลุงเงี้ยเด็กไอ้ทำมันพิวเตะลุงเงี้ยเด็กยามยาสว่าแต่ตาเทมาสโลเชไอ้ทำมันพิวเตะเข้มาบ่เนาะปุ๊บปุ๊บแต่ตาซีซ่าลุงไม่ยาบูติชาซีซ่ามาพิเตะบ่เนาะติชาซีซ่าพี่น้องมาไอ้ดีอยากไปพยายามใช่ไหมติชาสุดเอามาพิเตะ
พยาชิมาพยาอู้สอดอไอ้ทอพี่พ่อยาด้วยพยาปิสิปิดอไอ้ทอพี่พ่อยาด้วยทุกทีสุดท้ายจีบนะพยาเนี่ยอันนั้นจีชิบุลอาดับชิเตพี่ลูกชายไอ้ทอมาพิวขึ้นมาเด้ไอ้ที่อยากอาพี่ไอ้ทอมาพิวขึ้นมาเนาะเมื่อสิบปีทามันเนาะเมื่อสิบปีทามันไอ้ทอพิวได้เข้ามาแบบเมื่อสิอาไม่ทามาพี่เต้พี่ลูกชายลุงเงเรย์ลุงเงเรย์ยุ้ยเชมุมาสูลูกชายเลยเด้ไอ้ที่ตัวตาใช่ยาบนะลูอิสลูอิสฮัตตาตายยุ้ยเชมยุ้ยเชมีพ่อยาด้วยยุ้ยจีดับชิเต้บนะโกโลจีได้ตายกบชิจีได้ตายไอ้ที่อบมามียุ้ยเชมีพ่อยาด้วยยุ้ยจีดับชิเต้ไอ้ที่ลุงมียุ้ยเชมีลูกชายเด้มีตีมีบุสุดได้ยาวเลยที่มาพบยาทาราตัวอะไรบ้างเนาะแล้วจะมาลุงเงี้ยมีอะไรสวากะบาบลูยูเชียมเลสุลูชีพยาวกอันน่ะบลูเดพยาวกสุดาบลูเดแต่ฉันมีสิพูดปีรมาพยาเนี่ยพยาเนี่ยชอบเล่พูดบ้างเนาะพยาพิสิจิเดียพยาอู้ส่งเดียพี่พูดยาด้วยแต่ดิบยูอะไม่ยาพี่เดียสุดได้ยาวจะมาดูตัวอะไรพี่เดียบ้างเนาะแล้วจะมาลุงเงี้ยมีอะไรสวากะบาปันมาอู้ส่งยูอู้ส่งมีสิพูดปีรมาแต่ฉันพยาเนี่ยสุดาพูดรู้อะไรพี่เดียพี่มาไอ้ทับยูบีเนี่ยคำจะลุ้นเมื่อสิไม่ลุยาพูดยาเจ้าบ้านเนาะเมื่อสิพูดบีสุลุ้นไอ้ทับยูบีสุลุ้นแล้วเมื่อสิไม่ลุยาบีลุตัวพบยาทาร์เจ้าบ้านเนาะแต่จะโมไอ้ทับมพิวเกี่ยมาสุลุ้นติดจำเมื่อสิพูดบีเรามาติดจำพยาเยอู้สองชีเอามาพยาวิจัยชีพี่พูดยาด้วยยี่จีเดียพี่เต๋อสุดจะมาจับรูปยาให้นำมาสาธุอะไรพี่เต๋อบ้านเนาะพี่ลุ้นจีแต่มันน่าจะคุ้มจะมาคว้ายาได้ยาบาลสุลุ้นตีกูได้ตีกูได้กูเล่เดี๋ยวนะตีกูได้กูละก้าวเดี๋ยวตีอีพอเพ่กูละก้าวเดี๋ยวพี่อาทิตย์คิดถ้าเสร็จแต่อยู่ตีอีเล็ดถ้าทายมีอาชีพตัวพี่อาทิตย์คิดอามีชู้อยากปูโซตกับพี่ยี่เป็นลีบออกมาปูโซอามีวะเนาะตีกูได้อาพี่ตัวละก้าวตีอีพอเพ่อาพี่ตัวละก้าวตีวิเชมส์ตัวลูกชีไอ้เดี๋ยวอุศโลกาวะเนาะยี่ปูโซเชอามุโกยี่ปูโซเชอามุโกวะเนาะเป็นลีบออกมาพี่ว่ามาพี่เตะสุดได้อายากะตอนนี้พี่จะมาลุสโลชีแต่เพ่มาโกโก้ได้เลยพยานเนี่ยเสพสิ่งเช่นเช่นยิบุโสเช่นมุสโลเช่นตัวตาสาที่อะไรยาวอารมณ์กูตีสิเนียมาพิจารณาเนาะแต่เพื่อมาเลยเนาะพอเพื่อพิจารณาเลยอะไรลมโยตีสิเนี่ยตัวตู่เดี๋ยวเป็นมิชชั่นยาเยลบเยอะขึ้นมาอติขัดเชื่อแต่ดาชินีมาเบบเนาะไอ้ลมโยในอุณเพศโลอติขัดเชื่อแต่ดาชินีปีรมาพยานที่คิดถ้าตีโกโรได้เนาะเสตตาปีรมาเนาะไอ้ที่พยานอุศโลเช่นพยานชาพุชิพี่ตัวอายาพี่มาเบเนาะไอ้ลมโยพี่ได้ลมมาเบะแต่แกไอ้ที่อยากกับพี่อาอุศเอาตัวตุพี่มาเบะอสิบปีมาพี่เดชสุดได้อยากเนาะไอ้ที่อยากจะมาลมโยด้วยอะไรแล้วจะมองไอ้ทำมาพิ้วเกิดได้โอกาสพี่อาเยี่ยชิมาโอกาสเนาะตัวตอนนี้ใส่ได้อยากได้อารมณ์อาพี่ตัวก็อายาอารมณ์กูยิบุโสเชื่อมุกกูพี่ว่ามาพี่เดชเนาะในอุณเพศโลกาไอ้ที่อยากชิโลเชียเดไอ้ทองยี่กาเออกว่าสิบยาเสพพี่ตัวนี้เสียจะมีชิบุโสได้ที่เนาะไอ้ที่อยากที่พี่อยากตุดีอายาอธิพยากรตาวอยู่ตัวเดียวสุดได้อย่างจะมาเรื่อยๆแบบพี่เต๋อแล้วจะโมดีไอ้ท่าวิสุดได้อย่างก็ที่เกี่ยวไปยึดจีแบบพี่เต๋อสุดได้อย่างอาพี่มโนจะมาเราซาตัวแบบพี่เต๋อน้องเขาเสด็จคู่อันนี้เนี่ยสโลชีมโนเจย์สูเจเนสเลียอยู่มโนน้องปีนี้เดียร์คู่กับเจย์สูเจเจ้าจะมาเรื่อยๆแบบพี่เต๋ออะไรเจย์สูเจลบย้อนเข้ามาเดี๋ยวทำมาเขาคิดกันละมาสโลชีเดี๋ยวปีนี้เดียร์เข้ามาสโลชีมาเขามามาเบเจย์สูเจมาพิวยาปีนี้เดียร์เข้ามาจะเรามาห้องมาแบบใจสูงชิมพิวยาแต่แกใจสูงมาสูงเลยห้องมาได้สก้าวแบบใจสูงอะไรพี่เต้กูพิวบีสูงเลยเอ็กกูสก้าวได้แต่วิวอะไรพี่เต้มันเนาะไอ้พี่เต้ที่เคยชิดออกมาดีเสียมาพี่เต้กูพิวได้สก้าวแต่มาห้องคิดกันละมาสูงเลยจะมาเราตุกุกใจสูงเลยใจสูงบีสูงเลยกูสก้าวได้กูแต่วิวมาพี่เต้แต่มาห้องคิดกันละมาสูงเลยพี่เนี่ยได้ยาเอาอายาสูงเลยมันเนาะพี่อาชิมาไอ้กูพิวได้สก้าวได้กูแต่วิวกูแต่วิวสูงเลยกูว่าไอ้ดิโก้ใจสูดได้แต่กูพยายามมาพิจารณาได้ยากเพราะน้องไอ้ดิจมาเข้าคิดกันละมาจารอที่ปีนี้เดียร์เข้ามาจารอแต่แม่ปีนี้เดียร์ที่มาจารอเนี่ยปีนี้เดียร์ที่มาสูดชีใจสูดชีอันลิมพิวยาเนาะปีนี้เดียร์ที่มาจารอแล้วว่าใจสูดชีกว่าลิมพิวยาบุสูดได้ยาวมีอะไรพิจารณาเนาะจะมาสูดชีไอ้ยังน้องสูดชีขณะใจสูดชีมูพิวเดี๋ยวเนาะประตูเนี่ยแบบพิวเลยสูดชีพยานเนี่ยแบบใจสูดชีมูพิวเดี๋ยวทุกคู่สูดชีพยานที่ดียาพี่ทุกคู่ใจสูดเลยเดี๋ยวပြောလိုက်တယ်ဗောဖယားကိုအဲ့လိုမျိုးပြောလိုက်တဲ့အခါမှာဖယားကကိုပြန်မလုံနိုင်တဲ့အခါမှာဆိုလို့ရှိရင်အရဲဆွေးရေနော်အရဲကြောက်ကြောက်ကြောက်ပြီးတော့မှအရဲတုံလှုပ်သွားတယ်ဗောနော်တခုခုဆိုလို့ရှိရင်ဖယားတကိဒါဒါဒါဒီလိုလှုပ်ပါမယ်ဆိုပြီးတော့မှချိန်ဆခဲ့တာပြောခဲ့တယ်ခဏခဏလေးပြောခဲ့တယ်ပြောခဲ့တယ်မနော်အဲ့အရာတွေကမပြောရဘူးမချိန်ဆရဘူးဆိုတဲ့အရာကိုကျွန်တော်တို့မြင်တွေ့ရတာဖြစ်တယ်ဗောနော်ပညာတွေရတဲ့မှာဘာကြောင့်မချိန်ဆရဘူးဆိုလို့ရှိရင်တဲ့ကျွန်တော်တို့တီမီသူမြမဟုတ်မဟုတ်တော့ကြောင့်မီတီအရာကိုများမထိချုံနိုင်တဲ့အတွက်ကြောင့်မို့ချိန်ဆချင်းမှုကိုမပြူရဘူးတဲ့။ဒီခုခုဆိုလို့ရှိရင်ကျမတို့ကဗာနဲ့ချိန်ဆလဲဆိုလို့ရှိရင်ကောင်းကင်မြေကြီးယေရုရှလင်မြို့မိမိရဲ့ဦးခေါင်းနဲ့ကိုချိန်ဆချိန်ဆတတ်ကြတယ်ဗောနော်။တူဦးတယောက်တခါတည်းလဲဆို
เด็กขาดเด็กขาดเรียนจ้าลูกเสียจะมาว่าใจสุดได้จัดเลยก้องเกี่ยวกับจ้องพิวิรมาใจสุดเลยมีจีว่าจ้องพิวิรมาใจสุดเลยกูก้องกูจ้องพิวิรมาใจสุดเลยไอ้ลุงยูเลยป้าใจสุดเชื่อมพิวิรมาเจ้าเลยสูงเสียดีใจเลยอ้าลูกอ่ะก็เนาะจะมาว่าเทชโชธารามหัวบูสุดเลยอย่าตัวใหญ่เลยมาดูกันไปเทชโชธาเลยสูงเสียพยายามไปเทชโชธาเลยไปจะมาจะมาว่าใจสุดเชื่อมุกูมาพิวิรมาก็เนาะอาจารย์โมจะมาโนมาตั้งในบูสุดเลยอย่ากูมาตั้งในจ้ากูกูขัดตาบูอย่าด้วยพี่อาก็จะมาโนกูตัวตีรับชิดเดออาจารย์โมปีนี้เดียร์ติดจะมาสโลชีจนโนมาตั้งในยี่มาตั้งในจ้ากูกูขับบูมาใจสูมีบูอย่าด้วยพี่อาก็จะมาโนกูสกับพี่รับชิดเดอเนาะดีใจสูเชื่อมุดกูเดียวมักกะเป็นเนาะเนาะทีนี้จนโนสกับพี่ชีมาสุดดามาเนาะดีจะมาพี่รับเดอเนาะตะเคพี่อาก็ติดอีสกามาฮู้ดีกูฮู้มาฮู้ดีกูมาฮู้สบิดามาพี่บูอย่าด้วยยี่จีรับชิดเดอจำเราก็ได้ขัดเลยจ้าลูกศิษย์สกามยาได้จ้าเดลเนาะสกาวอเมียจีพยอพยอพยอเขาได้หาสโลชีแล้วมาเขาได้หาพยอตัดเดมาเขาได้หาสโลชีแล้วมาเขาได้หาสโลชีเขาได้หาไปอารมณ์ยนเล็บไปบีมาพยอตัดเดบุเนาะอารมณ์ยนมาพยอพยาพยาชิมาสโลชีจำเราโยตาบุลูอัดเดเดบุเนาะพยาชิมาสโลชีเขาได้สโลชีเขาได้พยอพยามามาเขาบุสโลชีมาเขาบุพยอบุยี่จีดับพี่เดสุดเลยอย่างจำเราซาตัวดับพี่เดถ้าจำว่ามันนั่งรอตายสกากาเดโยตายุ่ยแม่แกบุลูดับพี่เดในงานรอตายสักการะโยตายมากับบุรุษพยาคามาสมุชีลุยพยามาชีพยาธรรมหกพยาชีมาสมุชีจำมาโรกะมากับได้สักการะพยาบุรุษลุอัดเดสุเรียยาบุเนาะเขาเดสมุชีเขาเดลุพยาบุรุษเดมหกบุสมุชีมหกบุสุเรียยาจำมาโรเอลุมิวเสสพยาสุโกยาตัวยุจิเดพเดชุดตัวลุเดกาเดอาชาตัวลุเดกาเดตุมยานน้าเลียยาโจซาบิพยาเนจาราพเดบุเนาะน้ำเลติบูลาสตัวบินมาเลเซียบินมาพยอบินมาเจ้าอยากจะใช้ยาเจ้าอยากจะกูเทบินมาเทตัวบินมาพยอได้จ้าเด็กบ่เนาะตุ้มยันน้าเลยอ่ะบ่ไอ้ลมยอพยอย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 ในบ้านพี่เลยสโลชีโยบาตัวไหนเด็กบ่เนาะจะใช้สกานี่เนี่ยเป็นมโหได้สกานี่มโหได้สกานี่โยบาตัวเรียกขามาอามาบาตัวไหนเด็กสุดเลยอยากกูจะบ้านมีอะไรบ่เนาะแล้วจะโมเดโยตาเดลูเดกามเนาะโยตาเดลูเดกาเดสกากูเดตัวเบพยอดจ้าเดสกาเนเนบพยอดจ้าเดบุเนาะแล้วจะมุสกามีอะไรลูดีกาเดพยาชิมาเดพยาดกีอาเดพยอชวีสิติอายามหบูเดสกามีอะไรสกาเยมีอะไรสุลุชีพยาชิมาเลยพยากบพยอชวีสิเดอายามหบูสุเดอายาเลยจะมาเราตัวใหญ่เดพยาชิมายาบิสุลุชีเดตัวลินะยูยูชิชิลินะยูยูตาตานะพยอบุเบยี่จีดับพี่เดบุเนาะแต่ไอเดียยากาจะมาเราอยากมีมาสิจิมาสุลุคาริลิจ้าเราพยาชิมาจะมาเรากาสกาเรกบุเนาะจะว่าจะพยศแต่สกายก็เล่าพยศแต่น้าท้อพยศแต่แต่ขณะใจมันรู้เป็นอะไรจะมาดูทวีพี่มาพยศแต่จะเด็กเนาะไอ้ลมยุพยากรรมรู้ชิบูพยาชิมาจะมาดูกูปุ้ยลีลีเนี่ยตัวลีเนี่ยพยศตัวบ่อยยี่จีเด็กพี่เด็กแต่ขณะใจจะมาดูสุดท้ายสิเด็กเนาะพยาคือลบเอาจะมาดีอายาพิจิเนี่ยดีลูพิจิเนี่ยสมาตัวลีพยศตัวเนี่ยขามาสูรุษีเล็ดวิจารเดพยาเย่พยามีมาต้องพยาจิโรจะมาดูมีตัวอย่างเนาะแต่ขณะใจจะรู้สิแล้วจะมาพยาชิมาเลยยูยูตาสว่าบ่เนาะจำมันว่ายูตาสว่ายูสุเสสะกูอยากด้วยยี่จีดับพี่เต้สุดได้ยาวมีอะไรบ่เนาะแล้วจำมันเอลุมยูยูสุเสสะที่ไม่ชิบุสุลุชีสกายมีอะไรบุสุลุชีบ่าวยูปาลาตันเลสุลุชีส่วนใหญ่ตัวตุมานายสกาวิลาตันเต้สุดได้ยาวด้วยอะไรบ่เนาะแล้วจำมันจำมันว่าสกายมีอะไรบุสุลุชีนั่นสุสานามานากาเลส่วนใหญ่ตัวสกาพี่จำมันว่าเทมาเทตุวิลาตันเต้สุดได้ยาวจำมันว่าด้วยอะไรที่ลุชีลูโจวิมาสกาพี่อะไรบ่เนาะโบวิโนมาพี่ไม่ใช่เต้ลูสมัยนั้นมาบ่เนาะสกับพี่พี่ใช้เต้ลูสมัยมาลูจูบีพี่ตัวเนี่ยไอ้กูยังสกับลูตัวพี่สูรุษีเนี่ยบางพี่บางพี่มาไม่จบข่าวสารเลยสูรุษีกูสกับยังลูตัวพี่สูรุษีแค่ตัวจ้าเด้อบ่เนาะแต่ขณะเลี้ยงใจเขาเด็กบ่เนาะจะมาดูสกับพี่พี่เนี่ยมาเขาได้สกับพี่มีหลายลูกเชื่อลูกเชื่อเนี่ยแต่แกเด็กเล็กตัวพี่บีมาเสียสับพี่เชียร์เลยข่าวมาสูรุษีพี่ตั้งนัดเต้ลูพี่สูรุษีจะมาดูสกับลูตัวลูสมัยมาสกับลูตัวพี่สูรุษีมาแค่ตัวจ้าบีมาพี่บีมาพี่เชียร์เด็กไปเรื่อยๆบ่เนาะไอ้ลูกมีอะไรจะมาโนกาสกับพี่ตาจ่าเด็ดเราจะมาเข็ดด้วยจ่าเด็ดสุดเลยด้วยอย่างเนาะเราจะสกับกันเลยไอ้ยี่จีเด็ดพี่เด็ดพยายามในงานเราตาสูรุษีพยายามสกับเอาแบบพี่บุรุษเลยพยายามพี่ละเดี๋ยวเราสูรุษีเดี๋ยวเราไปวูขับวูยี่จีเด็ดพี่เด็ดบุเนาะพี่รู้สึกน่ารักกูก็สวยสาวมุชีบุพี่ได้เชื่อบุเนาะสวยสาวมุตัวสกับพี่ยี่สวยสาวมุชีเด็ดสุดมาเลยสวยสาวมุชีเด็ดลุยสกับเราจะมาโนไอ้หน้าท้อตาจ่าเด็ดไอ้ลุงยูเลยเชื่อบุเนาะไอ้ลุงสวยสาวมุชีเด็ดสกับเราเลยเด็กขาดเลยจ้าลุชีส่วนใหญ่ตัวยาวเลยโยบะตัวตาจะเดสุดได้ยาวเลยจะมาโนมีอะไรพิเศษเนาะแล้วจะมาจะมาโนเบนะมาเนี่ยนะจะมาโนติดทามีโบติดทามะอยากะส่วนใหญ่ตัวลูกะจะมาโนเบนะมาเนี่ยนะชี้เนี่ยได้ด้วยจะมาจะมาโนหาพยาพยศิลุตัวสกาวเบพยศับวิยาด้วยยี่จีดับพิเศษสุดได้ยาพี่ที่ที่ใจสูจีเนี่ยใส่เด็กที่เนี่ยใช่อาพี่จะมาโนสาตัวอะไรพิเศษเนาะนั่นคือเกาหลีอะไรสูรุษีสูจี
ဆိုရင်မှုကိုတဲ့စိတ်ကြားခြင်းနဲ့စလျက်ပြီးတော့မှာပေါ့နော်ပညာချက်ကိုကျွန်တော်တွေ့ရတာဖြစ်တယ်ဆိုရင်မှုလို့ပြောတဲ့အခါမှာဒီမဟောင်းမှာကျတော့ဒီပညာတရားဟောင်းမှာကျတော့ပေါ့နော်ဆိုရင်မှုကိုတဲ့စိတ်ကြားခြင်းနဲ့စလျက်ပြီးတော့မှာဆိုရင်မှုတော့စိတ်ကြားလို့ရတယ်ဒီဒီပညာတရားဟောင်းမှာကျတော့ဆိုရင်မှုလို့ပြောတဲ့အခါမှာဆိုလို့ရှိရတဲ့မျက်စိအစာမျက်စိသွားအစာဘောကပြောချင်တဲ့အရာကလူတယောက်ကကျွန်တော်တို့ကိုပါတစ်ချက်ရိုက်မယ်ဆိုလို့ရှိရင်တစ်ချက်ပြရိုက်ခွင့်ရှိတယ်ဒီပညာတရားဟောင်းမှာဆိုလို့ရှိရင်ပေါ့နော်သူတစ်ချက်ရိုက်ရင်ကိုတစ်ချက်ပြပေးလို့ရတယ်ပေါ့နော်ဒီပညာတရားဟောင်းမှာကျတော့ဒါပေမဲ့ဒီပညာတရားသိမှကျတော့တဲ့ဘုရားအသိပြပြီးတော့မာတီနိုင်ငံတော်သားရဲ့ပညာတရားကဘာလဲဆိုလို့ရှိရင်ပညာတရားသိမှဆိုလို့ရှိရင်စိတာမစိတာရဘူးပေါ့နော်မစိတာရဘူးလို့ပြောတဲ့အခါမှာတစ်ချက်ရိုက်လို့ရှိရင်ပြရိုက်ဖို့နေနေတတပေါ့နော်ပြရိုက်ဖို့နေနေတတပြပြီးမှတစ်ချက်ပြပြီးမှလှည့်ရတာပေါ့နော်ပါတစ်ချက်ရိုက်ပြီးဆိုလို့ရှိရင်ပါတစ်ချက်ပြလှည့်ရတယ်အင်းဒီတစ်ထည့်တောင်းလို့ရှိရင်နောက်တစ်ထည့်ထပ်ပေးရတယ်လို့ပြောရမှာနော်သူပြောချင်တဲ့အရာက तू အဖြူတစ်ထည့်တောင်းမယ်ဆိုလို့ရှိရင်အနည်းတစ်ထည့်ပါပေးဖို့အစီအစဉ်အဲ့လိုမျိုးထိပေါ့နော်ကျွန်တော်ရဲ့စိတ်နှလုံးကစိတ်နှလုံးတော်ကစိတ်နှလုံးသားကအဲ့လိုထိရောက်ဖို့လိုအပ်တယ်ဆိုတဲ့အရာပေါ့နော်ဒီပညာတရားတစ်ထည့်မှာအဲ့လိုထိမစိတရဘူးဆိုတဲ့အရာကိုတွေ့ရတာပေါ့နော်အဲ့ဒီအရာအဖြစ်ကျွန်တော်တို့ကဒီနေ့နော်ဒီပညာတရားအစ်တထက်မှာကျွန်တော်တို့ရဲ့စိတ်တဘောကိုအဲ့ထိရောက်ဖို့ရတဲ့ရည်ကြီးတာဖြစ်တယ်တကယ်ပြစေးစားမယ်ဆိုလို့ရှိရင်မဖြစ်နိုင်တဲ့အရာပေါ့နော်တစ်ချက်ရိုက်မယ်ဆိုလို့ရှိရင်ပါတစ်ချက်ရိုက်မယ်ဆိုလို့ရှိရင်တစ်ချက်ပြလှည့်ဖို့နေနေတတ်တာကျမတို့ကတော့ဟိုပြပြီးမှပြရိုက်မယ်အထက်မှာပါတယ်ပေါ့နော်ဒါကြောင့်မို့ဒီနေ့ဒီအရာကတည်းကသူကပြောထားတယ်ဒီထက်မှာပေါ့နော်ကိုပိုင်စိတ်ဝေစားမှုအတွဲတဲ့သူတို့ဤစိတ်နှိုက်တော်၎င်းတဲ့သူတို့ဤအသွေးသားနှိုက်တော်၎င်းတဲ့မလျှောက်လဲပဲတဲ့နိုင်ငံတော်အတွဲဝိညာဉ်၌လျှောက်လဲရာခုခတာစီမြင့်စားတဲ့သူတို့တည်တဲ့ဆေးရဒုက္ခခံရရနဲ့နူးညို့တိုင်မွေးချေရှိရစွဲရင်ရှိကြောင်းတက်တည်ပြချေဖြစ်သည်နော်သူကလေဒီစိတ်တဘောပေါ့နော်ဒီစိတ်တားချင်းမပြူရဆိုတဲ့စိတ်တဘောကကျမတို့ရဲ့စိတ်သက်ထက်မှာတော့ဘလို့မှထွက်လာနိုင်စရာအကြောင်းမရှိဘူးအသွေးသားထက်မှာလည်းမရှိဘူးဆိုတဲ့အရာကိုကျမတို့တွေ့ရတယ်အဲ့ဒီအရာကဘယ်ထက်မှာရှောင်လဲချင်းရှောင်လဲမှပဲရှိလဲဆိုလို့ရှိရင်နိုင်ငံတော်အတွက်ပေါ့နော်ဝိညာဉ်နဲ့လျှောက်လဲခြင်းမှပဲဒီအရာကိုခုခံနိုင်တာဖြစ်တယ်ဆိုတဲ့အရာကိုကျမတို့တွေ့ရတာဖြစ်တယ်ပေါ့နော်ဝိညာဉ်နဲ့လျှောက်လဲခြင်းရှိမှပဲဒီပညာတရားအစ်စ်ပေါ့နော်ဒီစိတ်တားခြင်းကိုကျမတို့ကခုခံနိုင်မှာဖြစ်တယ်မဟုတ်လို့ရှိရင်တော့ကျမတို့ကစိတ်တားနိုင်မှာမဟုတ်ဘူးဆိုတဲ့အရာတွေ့ရတာပေါ့နော်ဒါကြောင့်မို့တဲ့ကျမတို့ရဲ့အသက်တာထဲမှာကျမတို့ရဲ့စိတ်နှလုံးထဲမှာမျက်စိအစာမျက်စိကိုပြတ်တောင်းခြင်းအဖြစ်ခုခံစိတ်တားခြင်းမှာတည်တည်တဲ့တည်ဤဒေါသကိုလွတ်ထွက်စေလုထွက်စီတီဟုဆိုလိုချစ်ဖြစ်သည်နော်တကယ်လို့သာကျမတို့ကမျက်စိအစာမျက်စိပြောချင်တဲ့အရာကမျက်စိအစာပြမမျက်စိပြတောင်းတယ်ပါတဲ့ချက်ရရပါတဲ့ချက်ပြရရမအဲ့လိုမျိုးခုခါတဲ့စိတ်နှလုံးသဘောထားရှိလို့ရှိရဒီအရာကဘာဖြစ်လဲလို့ဆိုလို့ရှိကျမတို့ကဒေါသကိုရှစ်တက်တည်တဲ့လူတွေဖြစ်တယ်ဆိုတဲ့အရာကိုတွေ့ရတာဖြစ်တယ်ပေါ့နော်ဒါကြောင့်မို့အဲ့ဒီဒေါသကိုရှစ်တက်တည်တဲ့အတွက်ကြောင့်မို့ခုခါသွားမိတာပြပြီးမှကိုပြခုခါသွားမိတာဖြစ်တယ်ဆိုတဲ့အရာတွေ့ရတယ်တကယ်ဖျားနိုင်ငံတော်သားကအဲ့လိုမျိုးအသက်မရှိရဘူးဆိုတဲ့အရာကိုတွေ့ရတယ်ဒီဒေါသကဘယ်ထက်ကနေထွက်လာလဲဆိုလို့ရှိရင်ဒီထက်မှာပေါ့နော်သူကရေးထားတာကျွန်တော်တို့ဤအမျက်ဒေါသတည်တဲ့တွေးအောင်ကြွဲ့ကိုလွတ်ထွက်စေမိအစား၎င်းတို့ဒီကျွန်တော်တို့တည်စေရမည်ဖြစ်သည်နော်တကယ်တော့ဒီဒေါသကိုထွက်စေတဲ့အရာပါလဲဆိုလို့ရှိရင်ကျွန်တော်တို့ရဲ့အတွေးထက်မှာအောင်းနေတဲ့တွေးအောင်ကြွဲ့လို့ခေါ်တာပေါ့နော်အဲ့ဒီဒေါသကကျွန်တော်တို့အထက်မှာအောင်းထားတာရှိနေတာအဲ့အောင်းထားတဲ့ဒီဒေါသကနော်ကျွန်တော်တို့အယူဆဆက်ဆက်ဖြစ်ရှိရတာဖြစ်တယ်အဲ့ဒီဒေါသကကျမတို့ကဘာလို့ရလဲဆိုလို့ရှိရင်အယူအဆတတ်မှာဖြစ်တယ်ပေါ့နော်အတွေးအောင်းနေတဲ့အဲ့ဒီဒေါသကိုအယူအဆဆက်ဆက်ဖြစ်ရှိမှပဲနေ့တိုင်းအဲ့ဒီဆက်ဆက်ဖြစ်ရှိချင်းဒီနေ့ကျမတို့ဒီအရာကိုတကယ်ကိုပေါ့နော်ဖခင်ရဲ့အသက်နဲ့ဆက်ဆက်ဖြစ်ရှိချင်းဒီတေကြီးကိုဆက်ဆက်ဖြစ်ရှိချင်းမှပဲဒီနေ့ခုခါချင်းမှကျမတို့ကမခုခါမိဖို့ရမခုခါမိနိုင်ဖို့ဖြစ်လာမှာဖြစ်တယ်ပေါ့နော်မဟုတ်လို့ရှိရင်တော့ကျမတို့ကကျမတို့ရဲ့စိတ်အသက်နဲ့ကျမတို့ရဲ့အသွေးသားနဲ့ကတော့အချိန်တိုင်းထွက်လာနိုင်စရာအကြောင်းရှိချင်းဒါပေမဲ့လေဖရာရဲ့နိုင်ငံတော်သားအနေနဲ့ဆိုလို့ရှိရတော့ဘောနော်ဒီနေ့ဖရာရဲ့နိုင်ငံတော်သားအနေနဲ့ဆိုလို့ရှိရတော့အဲ့ဒီအရာကိုဆက်စားဖြစ်ရှိခြင်းဤလက်ရှိတယ်ဆိုတဲ့အရာကိုတွေ့ရတာဖြစ်တယ်ဘောနော်ဒါကြောင့်ဒီတွေးအောင်ကြွဲ့ဖြစ်တဲ့ဒီဒေါသကိုကျမတို့ကအရင်သတ်ဖို့ရအတွက်အရေးကြီးတာဖြစ်တယ်ဆိုတဲ့အရာကိုမြင်ရတာဖြစ်တယ်ဒါကြောင့်နေ့တိုင်းမှာဘောနော်ဒီဒေါသကိုထွက်ထွက်လာစေတဲ့အရာကဘာလဲဆိုလို့ရှိရင်ဖရာကနေ့တိုင်းအဲ့ဒီအရာကိုဖော်ထုတ်ပေးတာဖြစ်တယ်ဘောနော်ကျမတို့လေအောက်ထားဖို့အောက်ထားလို့ရတဲ့အရာမျိုးမဟုတ်ဘူးဒီအရာကအောက်ထားဖို့လဲစူးစမ်းလို့ရတဲ့အရာမျိုးမဟုတ်ဘူးမနေ့ပြမတွေ့ရအောင်ဒီနေ့မဆုံရအောင်ဆိုမှအောက်ထပ်ဖို့မဟုတ်ဘုရားကဖို့ထုတ်ကိုဖို့ထုတ်ပေးနေတာပေါ့နော်ဘုရားကဘာလို့ဖို့ထုတ်ပေးနေလဲဆိုလို့ရှိရတဲ့ဘာလို့ဖို့ထုတ်ပေးနေလဲဆိုလို့ရှိရင်ကျမတို့ကိုသူကအသက်နဲ့လေတရားရဲ့အသက်ကျွယ်ဝခြင်း
ตูเนี่ยเสียแต่พออยากด้วยตัวนี่ได้จะมาดูกูทีนี้พยายามจะมาดูกูทีนี้พี่จะมาสู้รู้สิชีบีนี่นะพี่เดี๋ยวมันจะมาเรียกเทมาพี่บีนี่นะพี่เดี๋ยวไอ้ดิพี่เบเจียนี่แหละอาพี่พยายามพี่บีนี่นะพี่เดี๋ยวแต่ฉันนี่แหละไม่รู้พยายามพี่เบเจนี่แหละกันนี่ได้ดรอตากูถอยละอ๋อดรอตากูสวาละเดี๋ยวลูอาพี่พยายามมันเนาะทีนี่แหละอาพี่จะมาดูกูพี่บีนี่นะพี่เดี๋ยวไอ้ดินี่แหละจะมาดูตีมาเบมันเนาะทีพยายามอัตเตอร์เซซับพี่เชตมาเบทีนี้พยายามอัตเตอร์จะว่าเชื่อจะมาดูอาข้าจะมาพี่เดสุดเดียร์พี่มโนยามีนมาสัตว์อะไรพี่เดพี่ลูกชีมโนน้องเขาเสด็จคู่มโนน้องเขาเสด็จคู่ไปเลยสุดลูกชียันดูมีอันนี้สั่งเลี้ยบีนมาบินยาเช่จูโกจะมาดูตัวอะไรพี่เดดียันดูมีอันนี้สั่งบีนมาดีบินยาเช่ก็รอดมาห้องมาดีบินยาเดียห้องมาสุดลูกชีเดคนนี้สั่งใส่ตัวตัวกูเชียร์นี่ยันตัวกูมองยามโนดีจะมาดีบินยาเดียห้องมาจารอคนนี้สั่งใส่ตัวตัวกูเชียร์บีนมายาดูกูมองบุพเพเดสุดยาขามาจารอแต่ยามยาตัดเด็บบ่เนาะพี่มาสรุปเสร็จแต่ยามยาตัดเด็บยี่ดูยิ้มยาชีเด็บบ่พยานเนี่ยลุยจะมายี่ดูยิ้มยาชีเด็บอารมณ์เลยสรุปเสร็จคุณเอ๊ะเสร็จตัวตัวเราคุชิบิโรมายาดูเรามองยามเอสุบิโรมาบ่เนาะแต่เพนแต่เพนยาตัดเชื่อชีเด็บสุดยาอย่างตัวอย่างแต่แม่เลยเด็บปีนี้เด็บยาตีมาจารอบ่เนาะดินในงานเราตาพี่ชีพี่เด็บจันนโรยาวชีสีเด็บปีนี้เด็บปีนี้ยาตีทำมาจารอบาพี่เลยสรุปเสร็จตัวเราสุดท้ายอะไรอย่างวะเนาะพยายามสุดท้ายอะไรอย่างก็ยันตัวกูเชียร์นี่เนี่ยตีดูกูปีนี้เสียตัวตัวกูเชียร์พี่ตีเนาะที่ปีนี้เดียตีมาสโลชีพยายามสุดท้ายอะไรอย่างก็เราว่าลุ่มล้นไหนบุสุดท้ายอย่างมีอะไรยันตัวกูเชียร์พี่เรามาไอ้ดิยันตัวกูเลยเชียร์อะไรแล้วที่ไอ้ยันตัวยันยิ้มเสียเชียวเลยถ้าพี่มาเชียร์อะไรพี่เจ้าเนาะไอ้ดิยาไอ้ดิที่ไอ้ดิที่พยายามสุดท้ายอะไรพี่เจ้าเนาะดียาก็เลยจะมาดูยาตัวเองตาซาดีเนี่ยสูรุษมันตั้งไหนบุบพี่ไหนบุบสุดได้ยาจะมาดูน้าเลยอะไรพี่เต้แล้วจะโม่เด้ตัวโตเด้งารถตีกาเตโดอีเจตุโดกูเชจาโลเตโดกูนี่เสียตัวตุโดกูเลยสุดดาวจาโลเนาะจะมาดูคนนี่ได้นี่เสียได้ลูกเลยสุดดาวเบียมาพี่เต้จะมาดูคนนี่เสียได้ลูกสุดดาวเบียบนนี่แต่ตาบนนั้นขนาดเลยจ้าโลเชลีอัดเดียวบาโตบินมาอัตโกเก็บยอดได้จ้าเด้จะมาดูวันนี้เนาะไอ้ลุงยูอ่ะชินเนี่ยยูพี่เนี่ยจันนโรกาสุดท้ายไปพูดสูรุษีน้องน้องมันเนาะพยายามใส่ตัวบอลออกไปลูอัดอัดพี่เต้สุดได้อย่างมีอะไรมันเนาะท่าทีนี้จันนโรกาอันยาจีลูอัดอัดพี่เต้ทีนี้พยายามใส่ตัวบอลออกเลยเนาะพยายามใส่ตัวบอลออกกันเลยโอ้แต่ยังลีลาบุญเนี่ยพยายามอ่ะคุยเบบีมาจ่าได้ยังเด็กกว่าคุยไม่เบบีสูรุษีเราดีอย่างเด็กกว่าพยายามสูดได้อย่างเด็กกว่าเราจันนโรกาสอนเนี่ยมันไม่ค่อยพูดสูดได้อย่างพยายามนี่มาพยายามจันนโรกาสตาร์พี่อันดับพี่เต้มันเนาะแต่จะโม่เนาะทีนี้ไอ้ลุงยูไอ้ลมโยยาตัวชิปโยยาตัวกาเล่บ่เนาะจะมาโรเนสิบปีได้ลูกรอจะมาโรชินไหนเด็กขนาดเลยจ้าจะมาโรสิบปีได้ลูกรอจะมาชินไหนเด็กแต่แม่แม่พยากาจะมาโรเนสิบปีได้ลูกจะมาโรเนชามโอจะมาโรเนมาใกล้ยี่ได้ลูกรอพยากาละชาปีได้ชินิโยเลชี่เด็กไอ้ลมโยละชาปีได้ชินิโยพยากาพยามีสิพยามีเด็กเด็กที่ไอ้เช่นมาที่ชินไหนแต่ละสูงระมาพยามีเด็กเด็กบ่เนาะอ่ะรอที่ยากาพยากาจะมาโรสิทงเลยนะพี่เด็กบ่เนาะประตูถ้วยหลานเนี่ยจะมาโรยาเสตถ้วยหลานนะพยาพี่ยาอัตเตถั่วละละสุดเดียวพี่ยาก็จะมาลูกสิทงนี่ละสิทงนี่ชิบชิบเดียสุดเดียวเลยพี่ยามีมายืดด้วยขาซ่าละพี่เดียพี่ยาเยี่ยมมาสูรุษีจะมาลูกกันเลยซาดีอัตเตเนี่ยสูรุษีแต่เล่มมันลีเรามาบ่เนาะแต่เล่มมันลีเรามาคุยพิวโลยาเดียมีมโหบุสุดเดียเลยจะมาลูกพี่ยามีมาซาโต้ละพี่เดียบ่เนาะพระเจ้าเลยสูรุษีพี่ยาต้องสูจียาสูรุษีบ่เนาะพี่ยาต้องสูจียาสูรุษีเราที่เราต้องสูแต่เลสูเลข้ามายาตัวกูชิบุสุดเดียมาพี่เนี่ยบุได้เป็นแม่เลยเนาะทีนี้จะมาดูอัตเวพยากรพิสิบิทาร์เลยพยาบาลพิสิบิทาร์เลยสูรุษีจะมาดูเนี่ยไอ้ยังอสิบิได้ลูกจะมาดูยาป้าหัวจีจะมาดูยาไอ้นีน่าชีเรมันเนาะยังอสิบิได้ลูกพยากรจะมาดูก็ชาบิลุษีจะมาดูก็จะมาดูเปลือกย้อมเลยสุดยาวเนาะดีมาดีเทมายีทาร์จะมาอย่างตัวบ่จ้าจะมาดูเปลือกย้อมเลยสูรุษีจะมาดูก็กางกีดมาลุมยุพี่พี่ดมาพยาธิเกอยาเจสุติมาโอ้เด็กขาดเลยจ้าลุษีจะมาดูว่าสุดดอเรนเนาะอ๋อพี่ก็คิดจิสุตินเนี่ยพี่ก็คิดพี่สิบปีท่าเรือกองโซจะมาโรยป้าหัวจิมาแล้วกองโซอยากอาพี่พี่ก็จะมาโรยกองจีปีเดลูกตาจะมาโรยเอ้เราที่เด็กพี่ท่าเรือเนาะกองจีปีเดถ้าจะมาพี่พี่สิบปีท่าเรืออยากพี่เดสุดมาจะมาโรยเอ้ลุงยูโก้ขัดตาจ้าเลยพ่อแม่เล่บอนอตะเกะตะเกะพี่ก็เอ้ลุงนี้คู่แทนเนี่ยพี่ก็ลุ่นลำห้องนั่นคู่กับพี่ก็จะมาโรยกูจะมาโรยลงว่าจีลุงไม่ยันเดลูเนาะจีลุงไม่ยันเดลูกับบีน่ามาทัดท้าลุ่นลุ่นสิ่งก็จะมาโรยบลูเซ่สามเล่ไอ้เช่นมาจะมาโรยชิ้นไหนเดล่าเนาะไอ้ชิเนี่ยเดาพยายามจะสมมุติว่าสามีเรามาสิ่งโดนมาพี่เต็มเนาะไอ้ลุงมีอะไรไอ้ลุงมีจะด้วยอะไรค่ะจะรู้สิเดะแค่แค่เยอะจีกบุญเนาะจะมาด้วยด้วยแค่แค่ด้วยอะไรพี่เต็มสุดยาวมีด้วยอะไรพี่เต็มเนาะแต่เจ้าโม่เดะไอ้ลุงมีจะมาโดนเนี่ยเราว่ามันเตะเดลูจะรันเนาะไอ้นี่เนี่ยชิ้นเนี่ยขนาดเยอะพี่เต็มลูละชาบิบิสุรุษีเนาะตีกาเดะไอ้ลูกแค่แบบที่หูเปียกกางเปียกเบี้ยนี่เนี่ย
ခက်ခဲရချေအကြောင်းရေးမှာတဲ့၎င်းတို့ဒီတည်ဤဖြစ်ချေကိုဆက်ကြည့်ပြီးနော်ဒီခက်ခဲချေကကျမတို့ရဲ့ဖြစ်ချေကိုဆက်ကြည့်နေတာဖြစ်တယ်နော်ဒီဖြစ်ချေကတော့နော်ဆက်ကြည့်ခတ်တဲ့လူမှပဲရမှာနော်ဒီနေ့ဖခင်အသက်ကိုလိုချင်တော့ဒီဖြစ်ချေကိုဆက်ကြည့်ခတ်ချစ်တဲ့လူရှိမှပဲဖြစ်မှာအဒီနေ့ကျမတို့ကရက်လွယ်တယ်မနော်ဖခင်အသက်ကိုတော့လိုချင်တယ်ပဲဒီဆက်ကြည့်ခတ်ချေကိုတော့မလိုချင်လို့မရဘူးနော်ဒီနေ့ဆက်ကြည့်ခတ်ချေကိုတော့လိုချင်ဖို့လိုအပ်တာဖြစ်တယ်တိဤဇတိခစားချက်ကိုဆက်ကြည့်တော့ကြောင့်ဖြစ်ပြီးနော်ကျွန်တော်ရဲ့ဇတိရဲ့အဲဇတိရဲ့အသက်ကိုခစားချက်အားလုံးကိုဆက်ကြည့်တဲ့အရာကတခုတည်းသောနည်းလမ်းပါလို့ဆိုလို့ရှိရင်ကျွန်တော်ကြည့်လို့မရတဲ့လူကိုဘုရားချထားပေးပဲအဲ့ဒီအရာကိုကျွန်တော်ကဒီနေ့ဘုရားပြည့်စုံပေးထားတာကောင်းကြီးဖြစ်တယ်လို့အိုးကျွန်တော်ကိုမနော်ကျွန်တော်ကြည့်လို့မရတဲ့လူကိုဒီနေ့ကနေစပြီးတော့မှချပေးပြီဆိုလို့ရှိရင်ကျွန်တော်ဘာပြောဖို့လိုလဲဆိုလို့ရှိရင်ကျွန်တော်ဘုရားသခင်ကိုကျေးဇူးတင်ရမယ်ဆိုပြီးတော့မှပြောရမယ်အချင်းကြီးရောက်နေပြီပေါ့နော်ဟိုကျမတို့နဲ့မတက်ဘူးလို့ချပြီးလို့ဆိုလို့ရှိရင်ညက်စောက်ထိုးပြီးတော့မှဖက်ဖက်သွားဖို့မဟုတ်ဘူးထားခဲ့ပြီးတော့မှတော်ပြီးငါမဖြစ်ဘူးငါဆမ်ဒီဆမ်မေးဖို့မဖြစ်ဘူးအဲ့လိုမျိုးနေဖို့မဟုတ်ဘူးဒါကျမတို့အယောက်ချစ်စီတဲ့ဒီနေ့ကျမတို့ကနိုင်ငံတော်သားဖြစ်မယ်ဖျက်စစ်တဲ့ဘောထမ်းနဲ့ပြီးဖို့လိုချင်တယ်ဆိုလို့ရှိရင်တော့ဒီနေ့မုန်းစရာကောင်းတဲ့လူကိုတော့နော်ဖျက်ချထပ်ပေးတဲ့အရာကိုဒီအစားတော့ကျမတို့စားဖို့လိုရတာဖြစ်တယ်စားမှပဲဖျက်ရဲ့အသက်နဲ့ပြီးလာမှဖြစ်တယ်ဆိုတဲ့အရာပြီးအဲ့ရအဖေမတော်ဘုရားပြိုင်မှာစကားပြောချိခါရတယ်မနော်ဒါကြောင့်မိုးဤတီမာတဲ့တေကိုတဲ့အဖေတော့မဟုတ်ခရစ်တော်အဖေအသက်ရှင်ခြင်းရှိမရှိဆက်သက်ခြင်းတစ်ခုဖြစ်သည်နော်အဲ့ဒီအရာကကျမတို့ကိုဆက်သက်နေခြင်းဖြစ်တယ်နော်အဲ့တော့ဒီနေ့ကျမတို့တွေ့ကြုံသမျှအရာအားလုံးနော်ကျမတို့မချိနိုင်တဲ့လူတွေကိုဘုရားကကျမတို့ဆက်သက်ခြင်းဖြစ်တယ်ဆိုပြီးမှဝုခတ်ပြီးတော့မှကျမတို့ကဝုခတ်သဘောတူပြီးတော့မှအဲ့ဒီအရာကိုလိုလိုချင်ချင်နဲ့မနော်လိုလိုချင်ချင်နဲ့ဖျားကိုလိုချင်တယ်ဆိုလို့ရှိရင်အဲ့ဒီအရာကိုတော့လောကကျမတို့လိုချင်ရမှာဖြစ်တယ်ကွနော်တကယ်တော့ဖျားရဲ့စိတ်တဘောကိုလိုချင်တယ်ဆိုလို့ရှိရင်အဲ့ဒီအရာကိုလောကကျမတို့လိုချင်ရမှာဖြစ်တယ်ငင်းပယ်လို့မရအောင်အဲ့ဒီအရာကိုဆက်ကြည့်ပြီးတော့မှငင်းပယ်ပြီးတော့မှဖျားလိုချင်တယ်ဆိုလို့ရှိတော့ဒါကတော့လက်တွေ့မကျဘူးဆိုတဲ့အရာကွနော်အဲ့ဒီအရာဖြစ်ကျမတို့ကဆက်ပြီးတော့မှစားတော့ရတာဖြစ်တယ်ကွနော်ဒီအရာဖြစ်အမြင့်ဆုံးတော့အရာကိုဖျားကဒီနေ့ကျမတို့ကိုပေးနေတာဖြစ်တယ်ဆိုတဲ့အရာကွနော်ကျမတို့ခံစားရတာဖြစ်တယ်အဲနောက်ဆုံးတစ်ခုအနေနဲ့ပေါ့နော်ဒီကောင်းစီမှာဆိုလို့ရှိရင်ကောင်းကင်ဆိုင်ရာအဖတ်ကောင်းကင်ဆိုင်ရာအဖတ် need to စုံလင်ချေရှိကြတော့ဒီတက်မှာလဲဒီဘက်မှာလဲပေါ့နော်ကောင်းစီတခုရှိတယ်ကောင်းကင်ဆိုင်ရာအဖတ်ဤသားများကဲ့သို့ပြုမှုရန်ပေါ့နော်ဒီနောက်ဆုံးကောင်းစီတခုထက်မှာဆိုလို့ရှိရင်ကျမတို့တွေ့ရတယ်ပထမတစ်ခုကကောင်းကင်ဆိုင်ရာအဖတ်ဤသားများကဲ့သို့ပြုမှုရန်အဲ့တော့အဖတ်ရဲ့စိတ်တဘောကဘယ်လိုလဲဆိုလို့ရှိရတဲ့မကောင်းသောသူကောင်းသောသူတို့အပေါ်နိုင်တဲ့ကိုတော်ဤနေကိုထိုးစီတော်ဖက်စီတော်မူဤမတရားသောသူတရားသောသူမတရားသောသူတို့၏အပေါ်၌မိုးကိုရွာစီတော်မူဤအဲ့ဒါကဖရာရဲ့အဲ့ဒါကဖရာရဲ့စိတ်တဘောတော်ဖြစ်တယ်ဖရာရဲ့ပြုမှုဆက်ဆက်ခြင်းအကောင်းကြီးအဖရဲ့စိတ်တဘောဖြစ်တယ်ဒါကြောင့်မို့ဒီနေ့ကျမတို့ရဲ့အသက်တာထဲမှာဒီကောင်းကြီးဆရာဖရာရဲ့စိတ်တဘောတော်ကိုကျမတို့ရရှိခံစားဖို့လိုတာဖြစ်တယ်အဲ့လိုဖရာရဲ့စိတ်တဘောတော်ကိုရရှိခံစားမှပဲခုနကျမတို့ပြောသလိုဒီပညာချက်တဲ့အားလုံးကိုကျမတို့လိုက်ရှောင်းနိုင်မှာဖြစ်တယ်နော်ဒါကြောင့်မို့ကောင်းကင်ဆိုင်ရာအဖတ် need to ကျမတို့စုံလင်ဖို့လိုအပ်တာဖြစ်တယ်။ကောင်းကင်ဆိုင်ရာအဖတ် need to စုံလင်ဖို့ရာအတွက်ဆိုလို့ရှိရင်တော့ဘုရားတော်တေတို့ဤကောင်းကင်ဆိုင်ရာအဖတ်ဒီစုံလင်တော်မူဒီ need to တေတို့ဒီစုံလင်ခြင်းရှိကြလို့ဟုဆိုထားတယ်နော်။ဒီနေ့ကျွန်တော်တို့ရောက်ချစ်စီတိုင်းရဲ့အသက်တာထက်မှာအဖတ်ရဲ့စုံလင်ခြင်းရှိတဲ့အရာကိုကျွန်တော်တို့ရဲ့အထက်မှာစုံလင်ဖို့ရာအတွက်နေ့တိုင်းဖခင်ရဲ့အသက်နဲ့ကျွန်တော်တို့အသက်ရှိဖို့အရေးကြီးတာဖြစ်တယ်။အဲ့ဒီဖခင်ရဲ့အသက်ရဲ့နဲ့အသက်ရှိမှပဲဒီနေ့ပေါ့နော်။ကျွန်တော်တို့ရဲ့ဇာတိအဟောင်းတွေအားလုံးကိုဆက်ဆက်ဖြစ်ရှိလို့ရမှာဖြစ်တယ်။အဲ့ဒီဇာတိအဟောင်းတွေကိုဆက်ဆက်ဖြစ်ရှိမှပဲဒီပညာချက်တွေကိုကျမတို့ကဝေခါသဘောတူနိုင်ပြီးတော့မှလက်ရှောင်းနိုင်မှာဖြစ်တယ်။ဒါကြောင့်မို့ဘုရားဒီနေ့ဒီပညာတရားဟောင်းထက်ဒီပညာတရားအသစ်ထက်မှနိုင်ငံတော်သားရဲ့ဖြစ်ချင်းထက်မှပိုပြီးတော့မှမြင့်မားတယ်ဆိုတဲ့အကြောင်းကျမတို့တွေ့ရတယ်ဘုရား။ဒီနေ့လူတွေကလူမျိုးများစွာသောအသက်ရှင်ချင်းမှဆိုလို့ရှိရင်ဂျေဇုတော်ကာလဆိုပြီးတော့မှပညာတရားမလို့တော့ဘူးဆိုမှယော့တိယော့ရဲ့အသက်ရှိတာတဲ့ဒီနေ့ကျွန်တော်တို့တွေ့ရတယ်ဗျနော်အဲ့ဒီပညာတရားဟောင်းထက်ဟောင်းထက်တော်မှမြင့်နေတယ်ဆိုတဲ့အရာကိုတွေ့ရတယ်ဒီအရာကဘုရားရဲ့ဆက်ချိန်ဖြစ်တယ်ဒီအရာကဘုရားကိုယ်တိုင်ဘုရားကိုယ်တိုင်သူကိုယ်တိုင်သူ့ရဲ့ဖြစ်ချင်းဖြစ်တယ်ဗျနော်သူ့ရဲ့ဖြစ်ချင်းအထစ်သူကတောင်းဆိုတာဖြစ်တယ်ဒီနေ့ကျွန်တော်တို့ရဲ့ဖြစ်ချင်းအထစ်တောင်းဆိုနေတာမဟုတ်ဘူးဘုရားရဲ့ဖြစ်ချင်းအထစ်တောင်းဆိုနေတာဖြစ်တယ်ဒါကြောင့်သူ့ရဲ့ဖြစ်ချင်းအတိုင်းကျွန်တော်တို့ထဲမှာဘုရားကလုံနိုင်တယ်ဆိုတဲ့အတွက်ကြောင့်မို့ဘုရားကတောင်းဆိုတာဖြစ်တယ်ဗျနော်ကျွန်တော်တို့မလုံနိုင်ဘူးကျွန်တော်တို့အားနေတယ်ဆိုမှဘုခါဘမဟုတ်ပဲဘနော်ဖရားလုံနိုင်တယ်ဆိုတဲ့အရာကျွန်တော်တို့နိုင်လေဖရားလုံမှာဖြစ်တယ်ဆိုတဲ့အရာကိုကျွန်တော်တို့ဘုခါသွားဖို့ရအတွက်အရေးကြီးတာဖြစ်တယ်ဆိုတဲ့အရာအဖြစ်ပြန်မှစားတော့ရတာဖြစ်တယ်ဘနော်ဒါကြောင့်မမြောက်များစွာသောခရိယာများတွေကတဲ့ဘနော်ခရိယာများစွာတည်တဲ့၎င်းတို့အားသူတို့ဤအပြည့်ပန်းအပြုမှုနှင့်တက်ဆိုင်သည့်ညိုကြားချက်ဖြစ်တာယူဆောင်တတ်ကြသည်ဘနော်
ยามยาสอตัวคริยาเด็กอภิบาอภิบาสยามพิมุมพีอยู่สอได้คำมาดียาก็มาลงในบาบูมาได้ในบาบูจะมาลงกาดียาเนี่ยเยอะหุยบาเดี๋ยวสุวิมาโยสุดได้จ่าเลยบ่เนาะแต่เกิดเกิดจ่าดอดียาเนี่ยสุรุษิมมาลงในบุคคลเดียดไปไหมแต่เกิดอัตุเรียใส่แต่ดีเทกาชีพินเดพยาเยตบัวตบ่าวว่าพยาเยในงานดอตาพี่ชีพยาเยพี่ชีในพยาตั้งในจีเนี่ยชีเดลูเยอะชีสีได้มาจ่าดอดียาก็เราว่าตั้งในสิเดพยาพี่เดสุดได้อยากกูขาดตัวพยายี่จีอะพี่เดแล้วจะลุลุแล้วแล้วเนี่ยบ่เนาะพยายามใส่ใจที่ลุลุแล้วแล้วเนี่ยทีนี้จะมาดูการที่อยากเด็กกูในงานรถตามยาอยู่ซอยแม่ปิญญาเชดีปิญญาติดเด็กพี่เดพยายามเลี้ยงเด็กปิญญาติดเด็กพี่เดสุดได้อยากกูขาดตัวดูยังเนี่ยบ่เนาะพยายามตั้งในจีกูจะมาดูการที่เกพยายามตั้งในจีกูขาดพี่เรามาที่อยากเด็กอ้าลูกกูเนาะอัตตาเทมาพยายามพิสิทธิ์อัตยพยายามจะโน้ตเทมาพิสิทธิ์ในเดสุดได้อยากกูรู้ชีตบดูขาดพี่เรามาในงานรถตาปีบีบ่เนาะพยาเทมาอูค่ะชอบเลยพวกอยากด้วยยี่จีเด็ดพี่เด้สุดได้อยากอาพี่บ่เนาะทีนี้ยาพยาจุ้มวิชีอาพี่ทีในงานดูตาเยอุบัติเหตุพี่ทายชีอาพี่พยาเย็บยาเลยมาจุ้มวิชีเทกันนี่มียาชีข้าซาร่ายาอุบยาเลยซีซีเต็ดขัดเช็ดที่บาร์เดโอเคชูโกรเจสุติบายอาเม